హాయ్ వీవర్స్, ఈరోజు హెల్త్ టిప్ ఏంటంటే బాగా జలుబు, విపరీతమైనటువంటి దగ్గు, తెమడతో ఉన్నప్పుడు 2 తమలపాకులు తీసుకోండి. వీటిని శుభ్రంగా కడిగిన తర్వాత వీటికి ఉన్న తొడిమలు తీసేసి 2 తమలపాకులో కొంచెము వాము వేసుకున్నట్టయితే ఈ వాము వేసుకొని ఈ 2 తమలపాకుల్ని పూర్తిగా మనం పాను చుట్టినట్టు చుట్టి నెమ్మదిగా నములుతూ ఆ రసాన్ని మింగుతున్నట్టయితే ఈ విధంగా ఒక 2-3 డేస్ చేసినట్లయితే జలుబు, అదేవిధంగా కఫంతో కూడినటువంటి దగ్గు కూడా పూర్తిగా నయమవుతుంది. అదే చిన్నపిల్లలు అయినట్టయితే వారికి ఈ తమలపాకు నమలలేని పిల్లలైతే ఈ తమలపాకుని బాగా నూరి దాని నుండి రసం తీసి ఆ రసాన్ని వారితో మింగించినట్టయితే చిన్నపిల్లలకు కూడా దగ్గు, జలుబు పూర్తిగా తగ్గుతాయి. కాబట్టి ఈ హెల్త్ టిప్ మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి. విష్ణువర్ధన్ యూట్యూబ్ ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. ప్లీజ్ దీన్ని షేర్ చేయండి మిగతా ఫ్రెండ్స్కి.